안녕하세요. 반갑습니다. 짱이맘 인사드려요. 오늘요, 지금 밤인데요. 퇴근하고 제가 좋아하는 베란다 문턱에 앉아가지고 이러고 있답니다. 지금 밖에 비가 내리고 있는데요. 빗소리 들리시죠? 저는요, 이렇게 제가 좋아하는 아이들을 이렇게 한없이 바라보면서 비 오는 날 빗방울 떨어지는 소리를 이렇게 듣는 게 가장 행복하고 좋답니다. 제가 어렸을 때부터 비 오는 날을 굉장히 좋아했어요. 그리고 이 비가 떨어지는 이 소리 듣는 것도 굉장히 좋아하고요. 그러다 보니까 항상 이 비 오는 날이면 이렇게 문턱에 앉아가지고 앞에 보이는 이런 다육이들 하나씩 쳐다보면서 이 빗소리를 듣고 있는 시간이 그렇게 좋더라고요. 저만 그런가요? 원래부터 이 해가 쨍쨍한 날보다 비가 오는 날을 더 좋아하곤 했거든요. 그런데 다육이 키우면서 해가 뜨는 날이 더 좋다라는 거를 알고도 바뀌게 되었는데요. 사실은 다육이가 햇빛이 필요하지 않고 그렇다고 한다면 늘상 이렇게 비가 오는 날을 제가 굉장히 좋아한답니다. 오늘은요, 심심해서 이렇게 터구리에 앉아가지고 아이들 바라보다가 또 카메라를 들었어요. 오늘은 뭐 공부하자 이런 거 아니고요. 이렇게 환한 불빛 아래서 예뻐 보이는 아이들 몇몇 보여드리면서 그냥 힐링하시라고 제가 바라보는 아이들을 여러분들도 같이 한번 바라보면 어떨까 싶어서 카메라를 잠깐 들었답니다. 뭐 짧은 동영상도 아니고요. 그냥 제 눈에 예뻐 보이는 뭐 안 예쁜 아이들이 어디 있겠습니까만은 다 예뻐 보이는데 빨간 등 아래에 있으면 애들이 제대로 잘 안 보이거든요. 그래서 이 백색 등, 하얀 등 아래에 있는 아이들은 뚜렷하게 잘 보여요. 그래서 제가 이 하얀 등이 있는 아이들을 항상 이렇게 바라보거든요. 요거요, 아주 오래된 연지곤지죠. 연지곤지. 저희 집에 한 3년 됐나 봐요. 얼굴에 밑에 목도리를 둘러서 아주 자구가 빡빡하게 아가 자구들이 달려 있었는데 이렇게 커가지고 지금 이제 작은 소분인데요. 군생. 작아도 이렇게 분생으로 만들어져서 예쁘게 크고 있죠. 올해 아마 흙갈이 정도만 해줬어요. 그대로 뿌리 건드리지 않고 흙만 갈아서 그렇게 해주었는데 뭐 무탈하게 잘 자라고 있는 것 같아요. 지금은 물이 빠지는 시기라 지금 이런 빛깔이 이런데요. 가을쯤 되면 간 입장으로 핑크핑크하게 물이 들어오는 게 아주 예쁜 아이랍니다. 그리고 늘상 제가 이 카메라 앞에 항상 있는 아이가 이 아이예요. 제가 불빛 때문에 잘 안 보일까봐. 이 아이는 정말 맑고 깨끗한 아이죠. 리틀 장미예요. 제가 키우는 리틀 장미인데 아주 생명력도 강하고 빛깔이 투명하고 맑아가지고 제가 예쁜 아이인데 이 아이가 생긴 거는 굉장히 어리고 에리에리하게 그렇게 생겼어도 보기보다 생명력이 굉장히 강하다고 한번 제가 말씀을 드렸잖아요. 별반 까다로움 없이 잘 자라는 아이예요. 불빛이라 하얗고 요 청명한 빛이 제대로 잘 보이는지 모르겠지만 제가 이렇게 턱에 앉아가지고 늘상 바라보는 아이 중에 하나랍니다. 오늘은요, 제가 일어나면 베란다 일부분 뭐 거의 3분의 2가 빨간색으로 보이기 때문에 백색 등에 이렇게 맑게 조금 보이는 아이들 우선 먼저 보여드릴까요? 제가 이 아이가요, 토마르분에 이렇게 심겨져 있는 아이죠. 이 아이가 아프리카 라즈베리라는 애예요. 제가 베리 종류를 한 3가지 정도 키우고 있는데요. 이 아프리카 라즈베리가 뿌리 활착을 하긴 했는데 물이 고파가지고 아주 그냥 동글동글하게 잔뜩 오그리고 있어가지고요. 사실은 2, 3일 전에 저면관수를 살짝 해줬답니다. 낮은 저면관수로 그렇게 했어요. 겁이 나서 혹시 여름에 걱정이 돼갖고 살짝 그렇게 해줬더니 이렇게 얼굴을 피고요. 지금 입장을 땡땡하게 만들었답니다.
뭐 요 정도로 지금 완전히 뭐 딱딱할 정도는 아니에요. 살짝 해줬기 때문에 얼굴이 그렇게 뭐 많이 벌어지거나 그러진 않았죠. 그래서 저면관 사실 때도 이렇게 아이들 로제트를 관찰해가면서 너무 쫙 벌어지지 않게 요 정도로만 하신다면 뭐 여름에 낮은 저면관수 정도 온도를 보고 이렇게 날씨 온도가 좀 시원한 날 그런 때를 골라서 뭐 이 정도를 해주는 것도 나쁘지 않다고 생각해요. 바싹 말라가지고 오그리고 있는 것보다 그래도 이게 훨씬 더 예뻐 보이죠? 제가 카메라 들은 김에 뭐 길게는 아니지만 예쁜 아이 몇몇 아이 조금 보여드리고요. 제가 지난번 키핀장 영상 찍고 나서 심심해가지고요. 요즘 제가 일이 많이 포근하다고 말씀을 드렸잖아요. 스트레스를 푸는 데는 다육이 쇼핑이 최고잖아요. 근데 뭐 멀리 쇼핑 나갈 그런 거는 아니고요. 제가 키핑하고 있는 그 자그마한 농장에 딸려있는 농장에서 한두 아이 데려왔거든요. 그 아이들 잠깐 뭐 그 짧은 언박싱이라고나 해야 할까요? 그런 언박싱을 잠깐 한번 보여드릴게요. 우선 여기 있는 아이들부터 먼저 보여드리고요. 이 아이는 추비리스랍니다. 추비리스 군생 약간 묵은둥이라고 할 수 있어요. 근데 이제 하얀색 붉은 빛에 있어가지고 아이가 하얗게 보이죠. 제대로 카메라가 잘 안 보이는 것 같아요. 안에 들어가서 한번 언박싱 할 아이들도 좀 보여드리고 또 이 아이들도 보여드리고 할게요. 조금만 기다려 보세요. 자, 안으로 들어왔어요. 오늘은요, 편집 없이 그냥 이렇게 영상에 새로 들어온 아이들 담아서 한번 그냥 올려보려고 한답니다. 금방 보여드렸던 추비립스예요. 안에 들어왔어도 뭐 요 라인 색깔이 약간 붉으스름하게 보이는 정도? 그 정도죠. 이 아이는 이렇게 목대가 있고 분갈이 한지 한 2주? 이 정도 된 것 같아요. 첫물 한번 살짝 먹었고요. 장마철이고 습도가 높아서 물을 주지 않은 상태랍니다. 그래도 묵은둥이라고 입장이 조금 도톰하니 그렇고요. 옆으로 보면 또 살짝 핑크색으로 물이 들어있기는 한데요. 가을 되면 이 빛이 훨씬 더 진해지리라 생각하고 있는 아이랍니다. 저도 이렇게 어린 아가를 키우는 게 아니고 이렇게 묵은둥이로 데리고 와서 이 예쁜 빛깔을 먼저 보려고 이렇게 데리고 온 아이고요. 또 이거는 제가 예전에 한번 키워봤던 카르포르니카 퀸이라는 아이랍니다. 말하자면 정약금이죠. 정약금인데 이 아이는 이 입장에 금기가 그리 많지는 않은 것 같아요. 근데 이 아이는 제가 킵하고 있는 킵장 사장님께서 그냥 선물로 자그마한 아이니까 저렴이 아이니까 하나 데려다 키우라고 주셔가지고 이렇게 심어 놓은 상태랍니다. 이 아이도 살짝 갓나이만 핑크색으로 들어와 있는데요. 금 발현은 많지 않은 것 같아요. 근데 이 아이가 자라면서 이 입장에 금줄이 살짝 산방금으로 나오는데요. 몸값이 아주 저렴한 그런 아이랍니다. 정약금이에요. 뭐 많이 들어보셨죠? 카르포르니카 퀸이라고 하는 아주 자그마한 아이랍니다. 그리고 이거는 아마빌레예요. 아마빌레. 제가 외드로 아마빌레 하나를 키우고 있는데요. 또 이 아이가 이렇게 쌍두로 있어서 저렴이고 해서 또 그 킵장에서 하나 또 데려온 아이랍니다. 요즘은요, 제가 멀리 쇼핑을 갈 수가 없고 또 다육이 쇼핑을 안 한 지가 꽤 됐어요. 그러다 보니까 바쁘다고 쇼핑할 시간도 없어서 그러고 있는데요. 요거는 제가 아주 오랫동안 키웠던 에그리원이랍니다. 이 아이는요, 제가 한 2년 됐나요? 만 3년 됐나요? 길거리에서 데리고 온 아이예요. 근데 많이 컸죠. 몸집도 커져가지고 화분 사이즈도 훨씬 커졌죠. 원래 데리고 올 때부터 이렇게 다져진 아이였어요. 길거리에서 이름도 없이 데리고 왔던 아이인데 나중에서야 이 아이 이름을 찾아서 이렇게 에그리원이라는 이름을 찾아주었던 아이인데요. 무던하고 성격이 순하고
정말 있는 듯 없는 듯 아주 잘 자라는 그런 아이랍니다. 이런 에그리원 같은 경우에는요, 처음 시작하시는 초보맘님들도 아주 키우기 수월하고 순한 아이니까 꼭 한번 키워보시라고 권해드리고 싶답니다. 출산들 아이고요. 또 자구를 잘 다는 그런 아이 중에 하나랍니다. 아주 예뻐요. 오늘은 제가 선반 꼭대기에 있어가지고 거기가 햇빛도 안 들고 밤에도 완전히 캄캄한 곳이라 또 LED 등 밑에서 LED 등 불빛이라도 쬐라고 이렇게 잠깐 내려놓으려고 꺼내놨다가 또 영상에 이렇게 담아 본답니다. 자, 그리고 작은 언박싱을 하나 할게요. 멀리 쇼핑을 못 가지만 킵장에 딸려있는 농장에서 이렇게 이 아이를 자그마한 국민다육의 아이들 넷을 데리고 왔답니다. 제가 아주 예뻐하는 아이 중에 하나인데요. 이거요. 황홀한 연꽃이에요. 제가 키우는 황홀한 연꽃이 자그마한 아이가 하나 있기는 있는데요. 그 아이는 땅바닥에 딱 붙어 있고 강몸으로 초보 때 데리고 와서 키우는 아이인데요. 이 아이는 살짝 이렇게 목대도 있는 그런 정도의 조금 무거진 아이라고 할 수 있어요. 아주 작은 포토에 지금 가격도 뭐 6,000원? 뭐 그 정도예요. 이 핑크색의 라인이 또 예쁘고 이 황홀한 연꽃이 완전히 무거져서 입장이 짧아지면서 오랜 시간이 지나면 정말 빨갛고 예쁜 아이거든요. 아주 황홀할 정도로의 그 빨간빛을 내는 정말 예쁜 아이예요. 요즘은 이 황홀한 연꽃이 농장에 많지 않더라고요. 눈에 띄시면 한번 뭐 가격도 착하고 정말 다져지면 예쁜 아이라 한번 권해드리고 싶은 아이 중에 하나랍니다. 황홀한 연꽃을 이렇게 하나 데리고 왔고요. 또 요거는요, 폴라로즈라는 아이예요. 폴라로즈라는 아이는 저도 한 번도 키워보지 않았는데요. 약간 뭐 폴리데니스하고 비슷한 뭐 그런 분위기가 있어요. 약간 교배 중이 아닐까 싶은 생각이 드는데요. 이 아이 빨간색 라인이 또 예뻐가지고 이렇게 자그마한 포트랍니다. 한 뭐 6cm 포트 같아요. 이렇게 합식을 하려고 이 두 포트를 데리고 왔는데요. 이것도 뭐 7,000원? 요거 이렇게 3두인데 7,000원이네요. 그리고 요렇게 또 한 포트 2두짜리 이렇게 해서 5개를 한번 합식해 가지고 이렇게 심어 주려고 하는데요. 사실 오늘 제가 카메라를 들기 전에 여기 있는 아이들을 어떤 나무를 심어 줄까 고민이 돼 가지고 요렇게 앉혀 줄까 또 요렇게 앉혀 줄까 하고 고민하고 있다가 저 베란다에 있는 아이들 일로 쳐다보고 있다가 카메라를 느닷없이 켰답니다. 그리고 또 하나는요. 자, 요거랍니다. 요것도 저는 처음 키워보는 아이고요. 이렇게 이름도 아주 생소한 아이예요. 제가 이름을 아직 외우질 못해가지고 이거는 마스라는 아이랍니다. 마스. 요 아이는 또 거기 농장 사장님께서 순하고 착하다고 농장에 데려온 지 만 1년이 넘었대요. 아마 판매하려고 데려다 놨다가 조금 다져서 팔으려고 묵혀둔 아이라고 이야기를 하더라고요. 이름도 마스인데요. 제가 키우기 까다로운 아이는 데려가지 않겠다 했더니 그렇지 않다고 키우기 아주 수월하고 무난한 아이라고 이야기를 해서 이렇게 또 데리고 왔답니다. 이 아이는요. 자, 가격이 보이시죠? 4,000원이에요. 4,000원. 근데 이 옥빛하고 이게 살구빛의 끝에 이렇게 물이 들어간 정도가 지금도 뭐 은은한 파스텔 톤으로 예쁜데요. 지금 여름이잖아요. 지금 상태가 물이 완전히 많이 빠진 상태라고 생각하시면 될 거예요. 가을에 어떤 색깔이 들어오는지 기대를 하고 있는 아이고요. 입장에 이렇게 보면 살짝 라인 같은 게 보이고 입장이 좀 길쭉길쭉하고 뾰족뾰족하고 그렇답니다. 어떻게 보면 바이올렛 퀸하고 조금 닮은 듯한 그런 분위기를 가지고 있는 아이랍니다. 그리고 또 하나는요. 자, 이 아이입니다. 이 아이도 처음 보는 아이예요. 글씨를 보시면 클라우딩 금이라고 되어 있죠. 클라우딩 금. 이름도 처음 들어봤는데요. 이 아이는 나름 제가 데리고 온 게 이렇게 묵은 아이예요.
지금 입장 색깔도 완전히 살구빛으로 다져져 있고요. 통통하고 저 목대가 굵은 편은 아닌데요. 이 나뭇가지처럼 저렇게 생겼잖아요. 이게 또 한 몸이고요. 또 적심한 자욱이 없어요. 이 적심한 자욱이 없어가지고 한몸 군생이라고 해서 이렇게 한번 데리고 와 봤답니다. 클라우딩 금이라는데 아주 빛깔도 예쁘죠? 어떻게 보면 미인류 같기도 하고요. 교배종 같기는 한데요. 꼭 신데렐라 뭐 닮은 듯한 그런 느낌이 든답니다. 저는 신데렐라도 없거든요. 또 요렇게 또 미인이를 닮으면서도 또 에케베리아 같기도 한 이런 아이가 매력적이어서 이렇게 한번 데리고 왔답니다. 이제 어떤 화분에 어떻게 심어줘야 되는지 고민을 하다가 시간을 보내고 그래서 또 이렇게 한번 보여드리면서 요 중에 제가 가지고 있는 화분이요. 지금 이렇게 보시면 지저분하지만 잠깐 보여드릴게요. 요거요. 미주님이 짜주신 선반을 이렇게 화분 다이로 쓰고 있거든요. 이 화분이 올려져 있는데 화분이 많지는 않은데요. 저 화분 중에서 이 아이들에게 어울릴 만한 화분을 몇 개를 이렇게 뽑아서 올려놓았답니다. 아마 저 중에 하나에 심겨질 것 같아요. 되도록이면 집에 있는 화분을 이용해서 그렇게 심어주려고 한답니다. 자, 이 아이들 이렇게 잠깐 소소한 언박싱 그 언박싱을 했답니다. 분갈이 해서 또 예쁘게 단장해가지고요. 또 키우는 방법이라든가 여러 가지 정보가 있으면 찾아보고 공부해서 또 다음 영상에서 한번 소개를 시켜 드리도록 하겠습니다. 자, 오늘 짧은 언박싱 이렇게 마치겠습니다. 좋은 밤 되시고요. 비 오는 장마철 햇빛이 일주일 동안 없어서 아이들이 건강이 걱정이 되시겠지만 어쩌겠어요. 뭐 최대한 청동원에서 아이들에게 좋은 환경을 만들어 줄 수 있도록 노력을 하고 지내다 보면 금방 지나가리라 생각합니다. 자, 오늘 밤도 다육이들과 함께 행복한 밤 되시기 바랍니다. 다음에 또 인사드릴게요. 감사합니다. 안녕히 계세요.